ไปเดือนก็ขึ้นพอดี นี่เดือน หลังตะเว็นลาลับ แสงเดือนก็ขึ้น เณร มากับเณร เณรกา กับช่าง ช่างหยังโยม ช่างยศ อ๋อ ช่างยศ เพิ่นชื่อเถ้าแก่ยศนี่นะ ถ้าว่ามาตามบ้านน้องเรื่อง ฮู้จักเถ้าแก่ยศบ่เนี่ย เขาฮู้จักกันเบิดในบ้านเนาะ โอ้ ต้องถามจั่งซี้เนาะ โอ้ย ข้อยบอกไอ้โยมพ่อหลาง บอกว่าให้มานอนทางนอก ข้อยบอกว่าเอามุ้งออกมากางนอนทางนอก มันจั่งเย็น บ่ต้องเข้าไปนอนทางในดอก ข้อยเห็นแต่พ่อสดลาวนอนกับลูกลาว มันสิเย็นดีอยู่ มันโปร่ง ลาวบ่แอ้ม เจ้ากับแม่ตู้แอ้ม มานอนอยู่เตียงทางนอก โอ้ เย็นสบายดี ตะเว็นท้องฟ้าท้องไร่ท้องนาของเพิ่นก็งามเย็นสบาย ลูกชายว่าติอยู่พุ้น จ้ะ ลูกชายคนใดข้อยก็บ่เคย หรือเคยเห็นอยู่บ่ ตาทองคำบ่ทันมา ยังเลยครับ ทางแกก็ได้กินข้าวกินปลาแล้ว จั่งได้ออกมา ก็บ้านเพิ่นก็อยู่ไสก็ได้ ขอให้มีความสุข เพิ่นก็อยู่แบบสิเพิ่นก็ได้ มันบ่ได้เกี่ยวกัน เพิ่นมีเงินอยู่หลายล้าน เพิ่นอยู่จั่งใดก็ได้ คนมีเงินอยู่แบบสิก็ได้ ก็มีความสุขดี อ๋อ สบายดี ช่างยศกับโยมสาวิตรีนะ พุ้นป่ากข้าวโพดเพิ่น